코골이 수면무호흡증 수술 절대로 하지 마라. 코골이 수면무호흡증 수술 절대로 말리고 싶습니다. 코골이에 있어서 가장 중요한 점은 코로 숨을 쉴 수 있어야 되는데요. 코로 숨을 쉰다는 것은 단순 호흡의 통로가 아니라 컴퓨터의 환풍기와 같이 눈에 열을 식혀주고 앞머리에 열을 식혀주고 뇌하수체에 열을 식혀주고 귀에 열을 식혀주면서 머리 전체에 과열 방지 장치 역할을 하는 그런 공간이 비강과 부비동 공간이라고 말씀드렸습니다. 그래서 코골이 치료는 비강과 부비동 공간을 넓혀주는 두이비안 메소드의 치료 방법으로 이 공간을 넓혀주게 되면 코로 숨을 들이쉬게 되면서 마찰 범위가 생기지 않게 되면 코골이 소리가 줄어들게 됩니다. 코골이는 유동적인 부분을 바람이 지나갈 때 마찰이 일어나면서 나타나는 소리가 코골이 소리인데요. 이 코라는 공간은 정말 베르누의 효과가 골고루 적용되는 그런 과학적인 공간이라는 것입니다. 그래서 코골이를 다시 한번 살펴보면 입천장의 경국의 부분 말고 연국의 부분이 떨리면서 이 하비갑계 부분과 마찰이 일어나면서 떨리면서 코골이 소리가 나타나게 되는데요. 하비갑계뿐만 아니라 상비갑계, 중비갑계, 하비갑계의 모든 부어있는 점막의 부기를 빼주는 그런 비점막 사열의 방법과 이 부비동 공간으로 공기를 잘 통하게 하는 석션의 방법이 어우러져서 이 공간을 전체적으로 넓혀주게 되면 공기가 통하면서 마찰이 일어나는 범위가 줄어들게 되면 코골이 소리가 줄어들게 됩니다. 소리가 줄어들게 될 뿐만 아니라 이 비강과 부비동 공간의 모든 기능이 살아나는 그런 치료라고 할 수가 있는 거죠. 그래서 두이비안 메소드로 비강과 부비동 공간을 넓혀주게 되면 치료하는 것만큼 코골이 소리가 줄어들게 됩니다. 수면무호흡증의 경우도 이렇게 살펴보게 되면요. 수면무호흡증 환자의 경우 가장 중요한 초점은 그분이 입으로 숨을 쉬고 있는지 아닌지 확인하는 것입니다. 수면무호흡증의 경우는 코로 숨을 쉬어야 되는데 밤에 어떤 원인으로 인해서 코로 공기가 지나다니기가 원활하지 않게 되면 답답해서 입이 벌어지게 되는데요. 입이 벌어지게 되면 혀가 말려 들어가고 목젖이 입천장을 막게 되고 편도선 공간이 이 기도 공간을 좁게 해서 바람이 지나가지 않게 하는 걸로 원인을 파악을 해서 양방에서 수면무호흡증 수술은 목젖을 성형하고 혀뿌리를 축소하고 편도선을 절제하면서 기도 공간을 확보하는 그런 수술로 치료의 초점이 맞추어져 있습니다. 코로 숨을 쉬게 되면서는 기도 공간에 별로 문제점이 발견되지 않는데요. 코가 답답해지면서 입이 벌어지게 되면 기도 공간의 좁은 것이 치료의 원인으로 파악을 하면서 기도 공간을 넓혀주는 수술로 치료를 하게 된다는 거죠. 그러나 수면무호흡증의 경우 정말 24시간 코로 원활하게 숨을 쉴 수 있게 만들어주는 치료를 하게 되면 수면무호흡증은 1차적으로 그 증상이 없어지는 것을 임상적으로 확인할 수 있습니다. 왜냐하면 생명을 유지하기 위해서 코로 숨을 쉬는 것은 너무나 중요한 일이기 때문입니다. 코로 숨을 쉴 수 있게 만들어주면 수면무호흡증 치료는 우선적으로 없어지게 되고요. 그러면서 코로 숨을 쉬면서 코골이 소리가 남게 되는데 코골이 소리를 줄어들게 하는 방법도 비강과 부비동 공간을 넓혀줌으로 마찰, 공기가 지나가면서 마찰되는 그런 범위를 줄여주게 되면 코골이 소리가 줄어들게 됩니다. 코골이와 수면무호흡증 치료는 두이비안 메소드로 안전하고 보존적인 치료 방법으로 치료가 가능하고요. 두이비안 메소드의 석션과 사열의 방법은 비강과 부비동 공간의 모든 기능을 활성화시키므로 정말 삶의 질을 달라지게 하는 그런 치료이기 때문에 안전하고 확실하게 권할 수 있습니다.